พี่น้อง ได้ พอได้ป่นอยู่ดอก สี่ห้าโตครับ ตัวนี้ก็ใหญ่อยู่ นี่ รุ่นนี้ก็ ปลามันบ่ค่อยกินเบ็ดมื้อนี้ จักมันเป็นหยัง หรือบ่หมาน น้องอ่อนมีแต่โตน้อยๆ ครับ โตเท่านิ้วก้อยนี่ เดี๋ยวเอาให้เบิ่งเด้อครับ ในถุงก็โตหนึ่ง ได้อยู่หกโต มันหมาน รอบเดียว เราก็จะกลับบ้านละ มันหมานครับ แบตมันบ่ค่อยดีนำ แบตไฟฟ้าบ่ค่อยดี เลย ได้แค่นี้แหละครับ แค่นี้แหละครับ ให้เป็นคลิปสั้นเนาะ ครับผม